गुड मर्णिङ ओडा आज जानुवरी पन्ध्र तारिख र टी गुरुत्वपूर्ण न्यूज उपर आसन्तु नजर भल भागे निश्चित गोटे लाइक लग्यो नंबर वान् केन्द्र सरकार लन्च गरे मर्क पोर्टाल समस्तअपधारीको पनि एक बड खुशी खबर स्टार्टअप केन्द्र सरकार प्राधान्य बेले एने एक बड पदक्षेप स्टार्टअप विषय आरम्भ गर्ुला व्यक्त विशेष सविशेष तथ्य जाँदापि केन्द्र सरकार एक पोर्टाल लिपि केन्द्र वाणिज्य मन्त्रालय आसन ষোল তাৰিখে মেণ্টৰশিপ আডভাইজৰী আছিষ্টাণ্ট ৰেচিলেন্স্ৰোথ মাৰ্ক পোৰ্টাল লঞ্চ কৰিব যাওঁ কেন্দ্ৰ বাণিজ্য উদ্যোগ মন্ত্ৰী পিয়ুষ গোয়েল এই পোৰ্টাল উদঘাটন কৰিব এই পোৰ্টা মাধ্যমেৰে বিভিন্ন ক্ষেত্ৰৰ ষ্টাৰ্ট অপ উদ্যোগে মাৰ্গদৰ্শন উপলব্ধ এতিয়া বিভাগ পক্ষু ষ্টাৰ্ট অপধাৰী সৈতে সিধাচল্পক স্থাপন কৰা বিভিন্ন সমস্যাৰ সমাধান কৰা নম্বর টু ওশার দেশের প্রথম স্টাটপ অপ মেলা ছাত্র ছাত্রী মানুষের উদ্যমিতার ভাব জাগ্রত করাইব এবং স্টার্ট অপ ব্যবস্থা প্রকৃষ্ট করা লক্ষ্য নিয়ে ও হব ঠে একটপ মেলা আয়োজন করাখ্যমন্ত্রী নবীন পট্টনাক উদ্ঘাটন করা কার্যক্রম রয়েছে এ হচ্ছে দেশর প্রথম স্টার্ট মেলা যা ছাত্রছাত্রী মানি আয়োজন করা যাচ্ছি বলে স্টার্ট অপ ওশার কার্যনির্বাহী অধ্যক্ষ ডক্টর ওমকার রায় ଚଳିତ ମାସ ପନ୍ଦର ଷୋହଳ ଦୁଇ ଦିନ ଧରି ଆୟୋଜିତ ହେବାକୁ ଥିବା ଏହି ମେଳାରେ ରାଜ୍ୟର ବିଭିନ୍ନ ସ୍କୁଲ କଲେଜ ବି ସ୍କୁଲ୍ ଓ ବୈଷୟିକ ଶିକ୍ଷାନୁଷ୍ଠାନର ଦୁଇଶହରୁ ଅଧିକ ଛାତ୍ରଛାତ୍ରୀ ଅଂଶଗ୍ରହଣ କରିବେ ଏହି ମେଳାର ମୁଖ୍ୟ ଉଦ୍ଦେଶ୍ୟ ହେଉଛି ଷ୍ଟାର୍ଟଅପ୍ କ'ଣ ତାହା ଛାତ୍ରଛାତ୍ରୀଙ୍କୁ ବୁଝାଇବା উদ্যোগী হোৱা লাগি সগুোৱা প্ৰস্তুত কৰা নম্বৰ থ্ৰী ভাৰতজোড়পেৰে হাতশ হাত যো যাত্ৰা আৰ কংগ্ৰেছ ভাৰত যোড় যাত্ৰা পৰে হাতশ হাত যো যাত্ৰা আৰম্ভ কৰিব কংগ্ৰেছ আচন্ত জানুৱাৰী ছবিশৰু কংগ্ৰেছ পক্ষু এই অভিযান আৰম্ভ কৰা কংগ্ৰেছ নেতা জয়ৰম ৰমেশ এই যাত্ৰা মাধ্যমতে কংগ্ৰেছ কৰ্মী মানে ৰাহুল গান্ধী এক পত্ৰ প্ৰতী ব্লক গাওঁ ঘৰে পহিব ৰাহুল বাৰ্তা লোক নিকটাইবে এতিয়া লোক মানিক মোদী চৰকাৰ বিফলতা কুনে এক অভিযোগ পত্ৰ বিখিব প্ৰায় দুই মাছ ধৰি এই অভিযান চলিব নম্বৰ ফ'ৰ ভাৰত সৈতে সম্পৰ্ক অধিক সুফল প্ৰদান কৰিব কহিলা আমেৰিকা দক্ষিণ আৰু মধ্য বেপাৰ বিভাগৰ চৰকাৰী বৈদেশিক মন্ত্ৰী ডোনাল্ড লু ক বিশ্বৰ দুই বৃহত্তম উৎপাদনকাৰী বাণিজ্য ভাগিদাৰী হ'ব ভাৰত আমেৰিকা আগুৱা অঁ ভাৰত সৈতে সম্পৰ্ক অধিক সুফল প্ৰদান কৰিব ভাৰত সীমাৰে চাইনা আক্ৰোশ উপ চাইনা বন্ধুত্বপূৰ্ণ পদক্ষেপ নেবু পছ ঘুঞ্চছে নিশ্চিত কৰি যে আমেৰিকাৰ বৈদেশিক মন্ত্ৰী আণ্টোণি জন ব্লিংকেন মাৰ্চৰে জি কোডিয়ে বৈদেশিক মন্ত্ৰী বৈঠক আৰু ভাৰতীয় নীতি থিংটেং দ্বাৰা আয়োজিত ৰচিনা সংকল্প ভাৰত যাত্ৰা কৰবে সে গুরুত্বপূর্ণ তথা উদ্যমান প্রযুক্তিবিদ্যা জানিব জাঁয়া ভারতের জাতীয় সুরক্ষা পরামর্শদাতা অজিত ডোভাল দুই সপ্তাহে

ମଧ୍ୟରେ ବିଜୟୀ ହୋଇପାରେ ବୋଲି ସେ କହିଥିଲେ ଏହାପରେ ବ୍ରିଟେନ୍ ଏହି ସହାୟତା ଘୋଷଣା କରିଛି ନମ୍ବର ସିକ୍ସ ଅର୍ଥନୀତିଜ୍ଞଙ୍କ ମତ ନେଲେ ମୋଦି ଆସନ୍ତା ଆର୍ଥିକ ବର୍ଷ ଦୁଇହଜାର ତେଇଶ ଚବିଶର ବଜେଟ୍ ପାଇଁ ପ୍ରଧାନମନ୍ତ୍ରୀ ନରେନ୍ଦ୍ର ମୋଦି ଶନିବାର ଅର୍ଥନୀତିଜ୍ଞମାନଙ୍କ ମତ ଲୋଡ଼ିଛନ୍ତି ନୀତି ଆୟୋଗରେ ଅନୁଷ୍ଠିତ ଏକ କାର୍ଯ୍ୟକ୍ରମରେ ସେ ଅର୍ଥନୀତିଙ୍କ ସହ ବିଭିନ୍ନ ପ୍ରସଙ୍ଗରେ ଆଲୋଚନା କରିଛନ୍ତି ଅର୍ଥମନ୍ତ୍ରୀ ନିର୍ମଳା ସୀତାରମଣ ନୀତି ଆୟୋଗର ଉପାଧ୍ୟକ୍ଷ ସୁମନ ବେରି ପ୍ରଧାନମନ୍ତ୍ରୀଙ୍କ ପ୍ରମୁଖ ସଚିବ ପିକେ ମିଶ୍ର ମୁଖ୍ୟ ଅର୍ଥନୀତିକ ପରାମର୍ଶଦାତା ଭି ଅନନ୍ତ ନାଗେଶ୍ୱରନ୍ ଏବଂ ଅନ୍ୟମାନେ ବୈଠକରେ ଉପସ୍ଥିତ ଥିଲେ ବୈଠକକୁ ସମ୍ବୋଧିତ କରି ପ୍ରଧାନମନ୍ତ୍ରୀ ମୋଦି କହିଛନ୍ତି ଯେ ବିଶ୍ୱସ୍ତରରେ অস্থিরতা লাগি ভারত বেশ উজ্জ্বল রয়েছে বিপদ রয়েছে বর্তমান সময় ডিজিটাইজেশন শক্তি স্বাস্থ্যসেব ও কৃষি ক্ষেত্র লাগি নয় সুযোগ সৃষ্টি করেছে তাহলে হাসল করিবা লাগি সরকারি ও ঘর ক্ষেত্র উদ্যম করিবা দরকার এই অবসরের অর্থনীতিজ্ঞ মানে কৃষি ও ম্যানুফ্যাকচরিং কু সেমানক মতামত ও প্রস্তাব নম্বর 7 আয়কর ঠকিছন্তি ট্রাম্প এক মিলিয়ন ডলার জরিমানা সহ জেল দণ্ড শুনাইলে কোর্ট ଆୟକର ଠକେଇ ନେଇ ଆମେରିକାର ପୂର୍ବତନ ରାଷ୍ଟ୍ରପତି ଡୋନାଲ୍ଡ ଟ୍ରମ୍ପଙ୍କ କମ୍ପାନୀକୁ ଜରିମାନା କଲେ ନ୍ୟୁୟର୍କ ବିଚାରପତି ଗତ ପନ୍ଦର ବର୍ଷ ହେଲା ଟ୍ୟାକ୍ସ ଦେଇନଥିବାରୁ ମାମଲାରେ ବିଚାର କରି ଟ୍ରମ୍ପଙ୍କ କମ୍ପାନୀ ଏକ ଦଶମିକ ଛଅ ଏକ ମିଲିୟନ୍ ଆମେରିକୀୟ ଡଲାର ଜରିମାନା କରିଛନ୍ତି ଜରିମାନା କରିଛନ୍ତି ଗତମାସରେ ଟ୍ରମ୍ପଙ୍କର ଦୁଇଟି କମ୍ପାନୀ ବିରୋଧରେ ସତର ଅପରାଧିକ ମାମଲା ହୋଇଥିଲା ଏହି ମାମଲା ଗୁଡ଼ିକର ଶୁଣାଣି କରିଥିଲେ ମନୋହଟନ୍ କ୍ରିମିନାଲ୍ କୋର୍ଟରେ ବିଚାରପତି ଜଷ୍ଟିସନ୍ ଜୁଆନ୍ ମାର୍ଚାନ୍ ମାମଲା ଗୁଡ଼ିକର ବିଚାର କରି ଏହି ରାୟ ଶୁଣାଇଛନ୍ତି ନମ୍ବର ଏଇଟ୍ ଗୁପ୍ତଚର ବୃତ୍ତି ଅଭିଯୋଗରେ ବ୍ରିଟିଶ ଇରାନୀୟ ନାଗରିକଙ୍କୁ ଫାଶୀ ବ୍ରିଟିଶ ସରକାରଙ୍କ ପାଇଁ ଗୁପ୍ତଚର କାମ କରୁଥିବା ଅଭିଯୋଗରେ ବ୍ରିଟିଶ ଇରାନୀୟ ନାଗରିକ ଆଲିରେଜା ଆକୋବରୀଙ୍କୁ ଫାଶୀ ଦେଇଛି ଇରାନ ତାଙ୍କୁ ଶନିବାର ସକାଳେ ଫାଶୀ ଦିଆଯାଇଛି ବୋଲି ଇରାନ୍ ନ୍ୟାୟପାଳିକା ସମ୍ପର୍କରେ খবৰ পৰিৱেশন কৰাৰ মেজা নিউজ এজেন্সী সূচনা দেছে এই ৰিপৰ্ট অনুসাৰে ব্ৰিটিছ কুইন্দা এজেন্সী এম আই সতৰপৰাই গুপ্তচৰ ভাৱে কাম কৰু বুলি অভিযোগ লগৰ্টৰে তাহ সাব্যস্ত হৈছিল ব্রিটিশ সরকার এ পরে তাঁর মৃত্যুদণ্ড দিয়ে যাই নাইন উচ্চ মূল্যের কারবার ক্ষেত্রে গ্রাহক মুহ আখি মধ্যান করি ব্যাংক ব্যাংক ঠকিয়ে ও টিকস রোক ভারত সরকার ব্যাংক মানুষ ফেস রেকগনিশন ও আইরিস স্কানিং ব্যবস্থা অনুমতি দিয়েছেন জনে গ্রাহক এক নির্দিষ্ট বার্ষিক সীমাঠার অধিক পরিমাণ কারবার কলে তা পরিচয় চিহ্নটপ এপরি যাঞ্চ করা ইতিমধ্যে কেতিয়ক ঘৰৈ বেংক এখন লাগু কৰি সূচনা মিলাছে তেবে এবে এয়া সৰ্বসাধাৰণেৰে প্ৰকাশ কৰা যায় নাই পৰা এই সম্পৰ্কে নিয়মাৱলী আচিব নম্বৰ টেন হিন্দু বাহ অধিনিয়ম অনুযায়ী কেৱল হিন্দু মানে বিবাহ কৰি পাৰিব কয়ে সুপ্ৰিমকোৰ্ট হিন্দু বিবাহ অধিনিয়ম অনুযায়ী বিবাহ কৰিবৰ অধিকাৰ কেৱল হিন্দুমানকৰ অকথািমকৰ্ট এই আইন অনুযায়ী অন্য় ধৰ্মৰ লোকে বিবাহ কলে বাহন্যেচনা কৰা

ନିଜର ପରିଚୟ ଅଛି ବିବାହକୁ ଦୂର କରିପାରିବ ନାହିଁ କହିଲେ ସୁପ୍ରିମକୋର୍ଟ ଜଣେ ମହିଳାଙ୍କର ନିଜର ପରିଚୟ ଅଛି ଏବଂ ସେ କାହାର ସମ୍ପତ୍ତି ନୁହନ୍ତି ଶୁକ୍ରବାର ଦିନ ଏକ ରାୟରେ ସୁପ୍ରିମକୋର୍ଟ କହିଛନ୍ତି ଯେ ସିକିମ୍ ମହିଳାଙ୍କୁ ଯେଉଁମାନେ ଏପ୍ରିଲ ଏକ ଦୁଇ ହଜାର ଆଠ ପରେ ଅଣ ସିକିମ ପୁରୁଷଙ୍କୁ ବିବାହ କରନ୍ତି ସେମାନଙ୍କୁ ଆୟକର ଅଧିନିୟମ ଅନୁଯାୟୀ ଛାଡ଼ରୁ ବଞ୍ଚିତ କରିବା ଅସାମ୍ବିଧାନିକ ଏବଂ ଏହା ଲିଙ୍ଗଗତ ଭେଦଭାବ ଅଟେ ଭେଦଭାବ ଲିଙ୍ଗ ଉପରେ ଆଧାରିତ ଯାହା ସମ୍ବିଧାନର ଧାରା ଚଉଦ ପନ୍ଦର ଏବଂ ଏକୋଇଶକୁ ସମ୍ପୂର୍ଣ୍ଣ ଉଲ୍ଲଙ୍ଘନ କରୁଛି সূচনাযোগ্য এপ্ৰিল এক দুহাৰ আঠৰে জেকিমিঅ বাহে চিকিম ব্যক্তি কোনো অযোগ্যতা নাই বুলি জম আৰ শ্বাহে কৈছে নম্বৰ টুৱেলভ ধৰ্মশা ভূমিকম্প ঝ্টকা

ଅନୁଷ୍ଠିତ ଏକ କାର୍ଯ୍ୟକ୍ରମ ସମୟରେ ସୁରକ୍ଷା ପ୍ରୋଟୋକଲ୍ ଉଲ୍ଲଂଘନ କରି ରାଷ୍ଟ୍ରପତି ଦ୍ରୌପଦୀ ମୁର୍ମୁଙ୍କ ପାଦ ଛୁଇଁବା ଲାଗି ଉଦ୍ୟମ କରିଥିବା ରାଜସ୍ଥାନ ସରକାରଙ୍କର ଜଣେ ମହିଳା ଇଞ୍ଜିନିୟରଙ୍କୁ ଶୁକ୍ରବାର ଦିନ ନିଲମ୍ବନ କରାଯାଇଛି ଗୃହ ମନ୍ତ୍ରଣାଳୟ ହସ୍ତକ୍ଷେପ କରିବାରୁ ଶୁକ୍ରବାର ଦିନ ରାଜସ୍ଥାନ ଜନସ୍ୱାସ୍ଥ୍ୟ ଇଞ୍ଜିନିୟରିଂ ବିଭାଗ ତାଙ୍କୁ ନିଲମ୍ବିତ କରିଛି ସୂଚନାଯୋଗ୍ୟ ଜଳ ଯୋଗାଣ ବ୍ୟବସ୍ଥାର ତଦାରଖ କରିବା ନିମନ୍ତେ को कार्यक्रम स्थली मुतयन गरिट्रपतिको निरापत्ता बय भेदकरी राष्ट्रपतिको स्वागत गर्दा प्रथम धाडी उपस्थित थापा सरकारी अधिकारी अधिकारिन् निकटा हाजर नम्बर फर्टिन रुष नियन्त्रणले पूर्व युक्रेन सहर सोलेदार पूर्व युक्रेन र सोलेदार को रुष निज को नियन्त्रणको नै गुरुवार सन्धार रुष बाहिनी उक्त को संपूर्ण दखल गरिन्छ रुष प्रतिरक्षा मन्त्रालय अन्यपक्षर युक्रेन पूर्व सामरिक कमाण्ड मुखपत्रु দাবি খণ্ডন করেছেন সোলেদার এবে ইউক্রে সে নিয়ন্ত্রণে থাকেন ইউক্রেন সেবী সোলেদারে লড়াই জারি রক্ষি বলে ইউক্রেন দাবি করেছে ক্ষুদ্র শহর সোলেদার পাই উভয় রুশ এবং ইউক্রেন বিপু ক্ষতিশী তে সোলেদার সহরপ্রাই দুই রাষ্ট্র মধ্যে লড়াইপ্রেম প্রায় পাঁচশ রু অধিক লোক এখানে ফসি রয়েছেন নম্বর ফিফটি অপমিশ্রিত ঔষধ উৎপাদন নিয়ে সন্ফার্ম আমার তাগিদ আমেরিকার স্বাস্থ্য নিয়ামক গুজরাট ভিত্তিক কারখানার ঔষধ দ্রব্য মাইক্রোবায়োলোজিকা প্রদূষণক রোকের পরিকল্পিত উপযুক্ত লিখিত প্রণালী পান করি বিফলতা সহিত উৎপাদন অভাবপি প্রমুখ কোম্পানি সহ ফার্মা তাগিদ করেছে এনে এক তাগিদ চিঠে আমার খাদ্য ঔষধ প্রশাসন হালোল প্লাটরে বিভিন্ন ঔষধ উৎপাদন অপমিশ্রণ এবং বিভিন্ন ত্রুটি বিষয় সূচিত করেছে ইউএসএফ ডিএ সিজিএমপি নিয়মর উল্লঘন যার্মস্যুটিকা এই চেতা পত্র দিয়া যাই কারণ উৎপাদন প্রক্রিয়াকরণ প্যাকিং কিংবা ধারণর পদ্ধতি সুবিধা সিজিএমপি অনুযায়ী নু ঔষধের অপমিশ্রণ করা নম্বর ললিত মোদী গুরুতর আরামনা কে সুস্মিত ভাই

পুলিচৰ সূচনা অনুসাৰে শনিবাৰ পূৰ্হ এঘাৰটা পঁচিছ এঘাৰটা বত্ৰাৰটা বত্ৰধ্যৰ ধমকূৰ্ণ কল আছিল সতছট্টি মিনিট মধ্য এই কল মিলি ল ধমকল পাৰ গড়কী জনসম্পৰ্ক কাৰ্যালয় পুলিচক সূচনা দিছিল নম্বৰ এইটিন গংগাাগৰৰে বুড পকাইলে একত্ৰিছ লক্ষ শ্ৰদ্ধিত্ৰ মকৰ সংক্ৰান্তি অৱসৰৰে পশ্চিমবংগৰ দক্ষিণ চবিশ প্ৰগনা গংগাাগৰৰে বুড় পকাই লক্ষাধিক শ্ৰদ্ধা চলিত বৰ্ষ একত্ৰিশ লক্ষ ভক্ত পশ্চিমবংগ প্ৰশাসন ପୁଣ୍ୟ ମିଳିଥାଏ ଏନେଇ ଗଙ୍ଗାସାଗର ବୁଡ ପକେଇବା ପାଇଁ ଦେଶ ବିଦେଶରୁ ଶ୍ରଦ୍ଧାଳୁ ଆସିଥାନ୍ତି ନମ୍ବର ନାଇଣ୍ଟିନ୍ ମୂଳ ଭାରତୀୟ ଆରୋ ଖାନ୍ନା ଆମେରିକା ରାଷ୍ଟ୍ରପତି ପ୍ରାର୍ଥୀ ହେବା ନେଇ ଚର୍ଚ୍ଚା ଭାରତୀୟ ଆମେରିକୀୟ କଂଗ୍ରେସ କର୍ମୀ ଆରୋ ଖାନ୍ନା କହିଛନ୍ତି ଯେ ସେ କାଲିଫୋର୍ଣ୍ଣିଆରୁ ସିନେଟ୍ ପାଇଁ ପ୍ରାର୍ଥୀ ହୋଇପାରନ୍ତି তাঁর ঘোষণা পরে ডেমোক্রাটিক পার্টি এবং আমেরিকার অনেক রাজ্যে, কল্পনা জল্পনা আরি যে সে আগামী রাষ্ট্রপতি নির্বাচন রাষ্ট্রপতি পদপ্রে প্রত্বন্দ্বী হয়ে পতেক গণমাধ্যম রিপোর্টে এভাবে দাবি করা ছয়ালশ বর্ষীয় খানাঙ্ যে নিকটতর সে দিহাজার অষ্ট্রপতি নির্বাচন কিংবা এ পূর্বু হওয়া রাষ্ট্রপতি নির্বাচন নিজের বিকল্প খোলা রাখি নম্বর টোয়েন্টি পুঁ আতঙ্ক ঘনাইলা অশরে

गुणा कम अटे यही सब भेरीयन्ट बर्तमान पर्यन्त अठतिस देशको व्यापि छ नम्बर ट्वेन्टी पुलिस स्टेशन स्टेसन आक्रमण कले टीटीपी आतंकवादी पडोसी देश पाकिस्तान गुरुतर आर्थिक संकट दे गति अन्य पक्ष पाकिस्तान ने आतंकवादी घटना बंद बन्दा नाऊ नै आतङ्कवादी सङ्गठन तेहेरी कि इ तालिबान पाकिस्तान टीटीपी द्वारा हुन्छ सद्यतम आक्रमण रे आक्रमणले पुलिस कर मृत्यु घटि টি টিপি পাকিস্তানৰ পেশুৱাৰ এক পুলিচ ষ্টেচন উপে আক্ৰমণ কৰিছে এতিয়া জনে বৰিষ্ঠ পুলিচ কৰ্মচাৰী সমেত মোট তিনিজণ পুলিচৰ মৃত্যু ঘটিছে নম্বৰ টুৱেণ্টি টু শংকৰ অজব দাবীপেৰে মুহ খোলিলে পীড়িত মই এয়াৰ ইণ্ডিয়া বিমানেৰে নৱেম্বৰ মাছৰে ঘটি থকা পৰস্ৰা ঘটনাৰে প্ৰত্যন খবৰ মিলবাৰে লাগিছে অভিযুক্ত শংকৰ মিশ্ৰ কোৰ্টৰে যে মহিলা উপেৰে পৰস্ৰা কৰি নাহি পৰস্ৰা কৰিশ্ৰ এমি মন্তব্যক দৃঢ় বিৰোধ কৰি मिछ एवं मनगढ़ा कहानी कहता महिला कहते शंकर मिश्र को अदालत 14 दिनिया विचार विभाग हाजत को पठाई নম্বৰ টুৱেণ্টি থ্ৰী ৰেকৰ্ড স্তৰৰে সুনা দাম ফিউচৰ মাৰ্কেটে সুনা দাম ৰেকৰ্ড স্তৰৰে পহিছে দশগ্ৰাম পিছা চুনা মূল্য ছপন হাজাৰ দুইশ পঁয়ল টকা হৈছিল শেষ থৰপাই দোড় অগষ্টে সুনা দামু এই উচ্চস্তৰৰে দেখা মিল গতবৰ্শ নৱেম্বৰ ঠাইতামেৰে নিয়মিত বৃদ্ধি হেছেন ৰেকৰ্ড স্তৰক বৃদ্ধি পাইছে আমেৰিকা বজাৰ প্ৰভাৱে সুনা মহা হ'লে আন্তৰ্জাতিক স্পট মাৰ্কেটে চুনা আউন্স পিছা দাম অশ পঞ্চানবে দশমিক আঠ দুই ডলাৰ ৰ মূল্য ঊনৈছশ কোডিয়ে ডলাৰ

কিন্তু এতিয়া কাম কৰ ব্লকচেন প্ৰযুক্তি নিষিদ্ধ নহয় বুলি দৰদাম বিৰোধী লৰ্জুনী নজৰ ৰখিছো মুদ্ৰাফী কোনে ভাৰত যো যাত্ৰা হৃদঘাত ভাৰত জোড যাত্ৰা বেলেগ কংগ্ৰেছ সাংসদ হৃদঘাত শনিবাৰ সকলে পঞ্জাৱৰ ফিলৰ ঠাই ভাৰত জোড যাত্ৰা যাওঁ বেলেগ জলন্ধৰৰ কংগ্ৰেছ সাংসদ সন্ত চৌধৰি দেহনা ଶନିବାର ସକାଳେ କଂଗ୍ରେସ ସାଂସଦ ରାହୁଲ ଗାନ୍ଧୀଙ୍କ ସହ ସନ୍ତୋଖ ସିଂ ଭାରତଜୋଡ଼ ଯାତ୍ରାରେ ସାମିଲ ହୋଇଥିଲେ ତାଙ୍କ ସହ ପଦଯାତ୍ରା କରିବା ବେଳେ ସନ୍ତୋକଙ୍କ ସ୍ୱାସ୍ଥ୍ୟାବସ୍ଥା ବିଗିଡ଼ି ଯାଇଥିଲା ନମ୍ବର ଟ୍ୱେଣ୍ଟି ସିକ୍ସ ଆସନ୍ତା ବର୍ଷ ଶ୍ରଦ୍ଧାଳୁଙ୍କ ପାଇଁ ଖୋଲିବ ଅଯୋଧ୍ୟାର ରାମ ମନ୍ଦିର ଆସନ୍ତା ବର୍ଷ ମକର ସଂକ୍ରାନ୍ତି ଅବସରରେ ଶ୍ରଦ୍ଧାଳୁଙ୍କ ପାଇଁ ଖୋଲିବ ଅଯୋଧ୍ୟାର ଭବ୍ୟ ରାମ ମନ୍ଦିର ଏନେଇ ଜୋରସୋରରେ ଚାଲିଛି ଭବ୍ୟ ଓ ଦିବ୍ୟ ରାମ ମନ୍ଦିର ନିର୍ମାଣ କାର୍ଯ୍ୟ ବର୍ତ୍ତମାନ ମୁଖ୍ୟ ମନ୍ଦିରର ଗର୍ଭଗୃହ ନିର୍ମାଣ କାମ ଚାଲିଛି ମୁଖ୍ୟ ମନ୍ଦିର ଏବଂ ପରିକ୍ରମା ଦ୍ଵାରର ଦଶ ଫୁଟ ଯାଏ ନିର୍ମାଣ ସରିଲାଣି ଗ୍ରାଉଣ୍ଡ ଫ୍ଲୋରରେ ଶହେ ସତୁରିଟି ଖମ୍ବ ତିଆରି ହେଉଛି ଚଳିତ ବର୍ଷ ଅକ୍ଟୋବର ସୁଦ୍ଧା ମନ୍ଦିରର ପ୍ରଥମ ଫ୍ଲୋର କାମ ସମ୍ପୂର୍ଣ୍ଣ କରିବାକୁ ଲକ୍ଷ୍ୟ ରଖାଯାଇଛି ଜାନୁଆରୀ ଏକରୁ ଚଉଦ ତାରିଖ ମଧ୍ୟରେ ରାମଲାଲାଙ୍କ ପ୍ରତିମାରେ ପ୍ରାଣ ପ୍ରତିଷ୍ଠା କରାଯିବ ଶ୍ରୀରାମ ଜନ୍ମଭୂମି ତୀର୍ଥକ୍ଷେତ୍ର ସାଧାରଣ ସମ୍ପାଦକ ଚମ୍ପତରାୟ କହିଛନ୍ତି ରାମଲାଙ୍କ ପ୍ରତିମା ପଥରରେ ନିର୍ମାଣ କରାଯିବ নম্বৰ টুৱেণ্টি চেভেন আচন্ত সপ্তাহেৰে টুইটৰ আচিব এক নূ ফিচৰ টুইটৰ চি এলন মস্ক এক বড় ঘোষণা কৰিছিল এই সোচিয়ল মিডিয়া প্লটফৰ্মৰে খুব শীঘ্ৰ এক নূ ফিচৰ দেখিব মিলিব এনেই কম্পানী পক্ষু প্ৰক্ৰিয়া জাৰি ৰ তে এই খবৰ শুনিব টুইটৰ ইউজৰ্ছ উৎকত বঢ়ি যায় তাৰ টুইটৰৰ নোৱাৰ ফিচৰ আচিবলৈ কেতিয়ে সময় লাগিব সেই মস্ক সূচনা দিম বুকমাৰ্ক বটন টুইট ডিটেলছ পেজ উপে আচিব ইমেজ লেন্থ ক্ৰপ মামুলী বক ফিক্স আচন্ত সপ্তাহে আচিব ସମସ୍ତ ପରିବର୍ତ୍ତନ ଆସନ୍ତା ସପ୍ତାହରୁ ୟୁଜର୍ସଙ୍କ ପାଇଁ ଅପଡ଼େଟ୍ ହୋଇଯିବ ବୁକ୍ମାର୍କକୁ ସର୍ଚ୍ଚ କରିବା ଯୋଗ୍ୟ ବନାଯିବ ଏହା ଫଳରେ ତାହାକୁ ସହଜରେ ଖୋଜିହେବ ବୋଲି ମସ୍କ ଟ୍ୱିଟ୍ କରି ସୂଚନା ଦେଇଛନ୍ତି ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଟେଷ୍ଟ ଟିମ୍ରେ ସୂର୍ଯ୍ୟ କୁମାରଙ୍କୁ ସୁଯୋଗ ଭାରତୀୟ ଟିମ୍ ଏବେ ଶ୍ରୀଲଙ୍କା ବିପକ୍ଷରେ ଦିନିକିଆ ସିରିଜ୍ ଖେଳୁଛି ହେଲେ ଶୁକ୍ରବାର ବିସିସିଆଇ ଅଷ୍ଟ୍ରେଲିଆ ସିରିଜ୍ ଲାଗି ଦଳ ଘୋଷଣା କରିଛି ଦୁଇ ଟେଷ୍ଟ ମ୍ୟାଚ୍ ଲାଗି ଘୋଷଣା କରାଯାଇଥିବା ଟିମ୍ରେ ସୂର୍ଯ୍ୟ କୁମାରଙ୍କୁ ସୁଯୋଗ ମିଳିଛି ହେଲେ ପ୍ରଶଂସକମାନେ ଏହି ଫର୍ମାଟରେ ତାଙ୍କ ଚୟନକୁ ନେଇ ଖପା ହୋଇଛନ୍ତି টি টোয়েন্টি ফর্ম্যাটে সে রন করুত্ব বেড়ে লম্বা ফর্ম্যাটে নিজকে সাব্যস্ত করা পড়িপারে বলে অনেক কুচড়া মুম্বাইর সরফরাজ খাঁকু দলের সামিল করা প্রশ্ন করা নম্বর টোয়েন্টি নাইন টি টোয়েন্টি দল বাড়লে রোহিত কোহলি বর্তমান ভারতীয় টিম শ্রীলঙ্কা বিপক্ষে দিনিকিয়া সিরিজ খেলুছে এহা পরে দল নিউজিল্যান্ড বিপক্ষে হোয়াইট বল ফর্ম্যাট্রে সিজ খেলব বিসিসিআই সিআই পক্ষু নিউজিল্যাড বিপক্ষে হওয়া দিনিকিয়া টি টোয়েন্টি সিরিজ লাগি দল ঘোষণা করছে এসহ অষ্ট্রে বিপক্ষে খেলা যাওয়া প্রারম্ভিক দুই টেস্ট লাগি দল ঘোষণা হয়েছে নিউজিল্যান্ড বিপক্ষে হওয়া টি টোয়েন্য়টি সিজে রোহিত শর্মা এবং বিট কোহলি সুযোগ মি নাই এই পূৰ্ব শ্ৰীলংকা বিপক্ষে খেলা যাওঁ ছিৰিজুৰু উভয় বাদ পিছে এনেই এবাৰ প্ৰশ্ন উঠিছে এই দুই বৰিষ্ঠ খেৰা টি টুৱেণ্টি ফৰ্মট্ৰু বিদা কৰা এয়া কেৱল আৰাম কৰিব লাগি ব্ৰেক দিয়া যা চৰ্চাৰ বিষয় পালিছে ନମ୍ବର ଥାର୍ଟି ଦେଶରେ ଶହେ ଅଣାଅଶୀ ନୂଆ ମହାମାରୀ ସଂକ୍ରମିତ ଚିହ୍ନଟ କେନ୍ଦ୍ର ସ୍ୱାସ୍ଥ୍ୟ ମନ୍ତ୍ରଣାଳୟ ତଥ୍ୟ ଅନୁସାରେ ଶନିବାର ସକାଳ ଆଠଟା ସୁଦ୍ଧା ସମଗ୍ର ଦେଶରେ ଚବିଶ ଘଣ୍ଟା ମଧ୍ୟରେ ଶହେ ଅଣାଅଶୀ ମହାମାରୀ ଜନିତ ନୂତନ ସଂକ୍ରମଣ ରେକର୍ଡ କରାଯାଇଛି ଚବିଶ ଘଣ୍ଟାରେ ଚିହ୍ନଟ ହୋଇଥିବା ଶହେ ଅଣାଅଶୀ ନୂତନ ଆକ୍ରାନ୍ତଙ୍କୁ ମିଶାଇ ଦେଶରେ ସମୁଦାୟ ସଂକ୍ରମିତଙ୍କ ସଂଖ୍ୟା ଚାରି କୋଟି ଛୟାଳିଶ ଲକ୍ଷ ଅଶୀ ହଜାର ନଅଶହ ଛତିଶରେ ପହଞ୍ଚିଛି ମୃତ୍ୟୁ ସଂଖ୍ୟା ପାଞ୍ଚ ଲକ୍ଷ ତିରିଶ ହଜାର ସାତଶହ ପଚିଶରେ ଅପରିବର୍ତ୍ତିତ ରହିଛି ଗତ ଚବିଶ ଘଣ୍ଟାରେ ମହାମାରୀ ସଂକ୍ରମଣରୁ ସୁସ୍ଥ ହୋଇଥିବା ଆକ୍ରାନ୍ତ